짝! 맨 위에 거부터 눌러보세요. 우와! 모닥불이 켜지고 있네요. 자, 아래 거. 대박. 제 얼굴 없어요. 이 얼굴 안 나오거든. 오! 겁나 따뜻해. 일단만 들어도 장난 아니야. 일단만 들어도 장난 아닌데, 진짜? 그지? 맨 밑에 거 뚫러봐, 밑에 거. 제일 밑에? 아니, 제일 밑에 거. 버튼. 이야. 봐봐, 회전도 되잖아. 어때? 좀 짱이지? 이야, 대박.